John chapter 7. Καὶ μετὰ ταῦτα περιέπατε ὁ Ἰησοῦς ἐν τῇ Γαλιλαίᾳ. Οὐ γὰρ ἔθελεν ἐν τῇ Ἰουδαίᾳ περιπατεῖν, ᾅτε ܝδ ζητοῦν αὐτὸν οἱ Ἰουδαῖοι ἀπακτέναι. Ἐν δὲ ἐγγὺς ἡ ἑορτὴ τῶν Ἰουδαίων, ἡ σκηναπαγία. Εἶπαν οὖν πρὸς αὐτὸν οἱ ἀδελφοὶ αὐτοῦ· Μετάβηθι ἐντούθην, καὶ ὕπαγε εἰς τὴν Ἰουδαίαν, ἵνα καὶ οἱ μαθηταί σου θεωρήσωσιν σου τὰ ἔργα ἃ ποιεῖς. Οὐδεὶς γάρ τι ἐν κρυπτῷ ποιεῖ, καὶ ζητεῖ αὐτὰς ἐν παρρησίᾳ εἶναι. Ἐὰν ταῦτα ποιήσῃς, φανέρωσόν σε αὐτὰ τῷ κόσμῳ. Οὐδὲ γὰρ οἱ ἀδελφοὶ αὐτοῦ ἐπίστευαν εἰς αὐτόν. Λέγει οὖν αὐτοῖς ὁ Ἰησοῦς· Ὁ καιρὸς ὁ ἐμὸς οὔπω πάρεστιν, ὁ δὲ καιρὸς ὁ ὑμετέρος πάντοτε ἔστιν ἑτοιμός. Οὐ δύνηται ὁ κόσμος μισεῖν ὑμᾶς, ἐμὲ δὲ μισεῖ, ᾅτε ἐγὼ μαρτυρῶ περὶ αὐτοῦ, ὅτι τὰ ἔργα αὐτοῦ πονηρά ἐστιν. Ὑμεῖς ἀνάβητε εἰς τὴν ἑορτήν. Ἐγὼ οὔπω ἀναβαίνω εἰς τὴν ἑορτὴν ταύτην, ᾅτε ὁ ἐμὸς καιρὸς οὔπω πεπλήρωται. Ταῦτα δὲ εἶπον αὐτοῖς, ἤμεινεν ἐν τῇ Γαλιλαίᾳ. Ὡς δὲ ἀνέβησαν οἱ ἀδελφοὶ αὐτοῦ εἰς τὴν ἑορτήν, τάτι καὶ αὐτὸς ἀνέβη, οὐ φανηρῶς, ἀλλὰ ὡς ἐν κρυπτῷ. Οἱ οὖν Ἰουδαῖοι ἐζήτουν αὐτὸν ἐν τῇ ἑορτῇ, καὶ ἔλεγαν· Ποῦ ἐστιν ἐκεῖνος; Καὶ γαγουσμὸς περὶ αὐτοῦ ἦν παλοῦς ἐν τοῖς ἀκλοῖς. Οἱ μὲν ἔλεγαν, ὅτι ἀγαθός ἐστιν, ἄλλοι δὲ ἔλεγαν· Οὔ, ἀλλὰ πλανᾷ τὸν ἄκλον. Οὐδεὶς μὲν τοι παρρησίᾳ ἐλάλει περὶ αὐτοῦ, διὰ τὸν φάβον τῶν Ἰουδαίων. Ἦδε δὲ τῆς ἑορτῆς μεσούσης, ἀνέβη Ἰησοῦς εἰς τὸ ἱερὸν καὶ ἐδίδασκεν. Ἐθαύμαζαν οὖν οἱ Ἰουδαῖοι λέγοντες· Πῶς οὗτος γράμματα οἶδεν, μὴ μημαθηκώς; Ἀπεκρίθη οὖν αὐτοῖς Ἰησοῦς καὶ εἶπεν· Ἡ ἐμὴ διδαχὴ οὐκ ἔστιν ἐμή, ἀλλὰ τοῦ πέμψοντός με. Ἐάν τις θέλει τὸ θέλημα αὐτοῦ ποιεῖν, γνώσεται περὶ τῆς διδαχῆς, πάτρ' ἐάν ἐκ τοῦ Θεοῦ ἐστιν, ἢ ἐγὼ ἀπ' ἐμαυτοῦ λαλῶ. Ὁ ἀφ' ἑαυτοῦ λαλῶν τὴν δόξαν τὴν ἰδίαν ζητεῖ. Ὁ δὲ ζητῶν τὴν δόξαν τοῦ πέμψοντος αὐτόν, οὗτος ἀληθής ἐστιν, καὶ ἀδικία ἐν αὐτῷ οὐκ ἔστιν. Οὐ Μωυσῆς δέδωκεν ὑμῖν τὸν νόμον; Καὶ οὐδεὶς ἐξ ὑμῶν ποιεῖ τὸν νόμον. Τί μέ ζητεῖτε ἀπακτέναι; Ἀπεκρίθη ὁ ἄκλος· Δαιμόνιον ἔχεις, τίς σε ζητεῖ ἀπακτέναι; Ἀπεκρίθη Ἰησοῦς καὶ εἶπεν αὐτοῖς· Ἕν ἔργον ἐποίησα, καὶ πάντες θαυμάζετε. Διὰ τοῦτο Μωυσῆς δέδωκεν ὑμῖν τὴν περιτομήν, οὐκ ὅτι ἐκ τοῦ Μωυσέως ἐστιν, ἀλλ᾽ ἐκ τῶν πατέρων. Καὶ ἐν σαββάτῳ περιτιμνετε ἄνθρωπον. Ἡ περιτομὴν λαμβάνει ὁ ἄνθρωπος ἐν σαββάτῳ, ἵνα μὴ λυθῇ ὁ νόμος Μωυσέως, ἐμοὶ καλεῖτε, ὅτι ἅλον ἄνθρωπον ὑγιεῖ ἐποίησα ἐν σαββάτῳ; Μὴ κρίνετε κατ᾽ ὄψιν, ἀλλὰ τὴν δικαίαν κρίσιν κρίνετε. Ἔλεγαν οὖν τινες ἐκ τῶν Ἱεροσολυμιτῶν· Οὐκ οὗτός ἐστιν ὃν ζητοῦσιν ἀπακτέναι; Καὶ ἰδέ, παρρησίᾳ λαλεῖ, καὶ οὐδίν αὐτῷ λέγουσιν. Μήποτε ἀληθῶς ἔγνωσαν οἱ ἄρχοντες ὅτι οὗτός ἐστιν ὁ Χριστός; Ἀλλὰ τοῦτον οἴδαμεν πόθεν ἐστιν. Ὁ δὲ Χριστὸς ὅταν ἔρχηται, οὐδεὶς γινώσκει πόθεν ἐστιν. Ἔκραξεν οὖν ἐν τῷ ἱερῷ διδάσκων ὁ Ἰησοῦς καὶ λέγων· Κἀ με οἴδατε, καὶ οἴδετε πόθεν εἰμι. Καὶ ἀπ᾽ ἐμαυτοῦ οὐκ ἐλήλουθα, ἀλλ᾽ ἔστιν ἀληθινὸς ὁ πέμψας με, ὃν ὑμεῖς οὐκ οἴδατε. Ἐγὼ οἶδα αὐτόν, ὅτι παρ᾽ αὐτοῦ εἰμι, καὶ ἐκεῖνός με ἀπέστειλεν. Ἐζήτουν οὖν αὐτὸν πιάσαι, καὶ οὐδεὶς ἐπέβαλεν ἐπ᾽ αὐτὸν τὴν χεῖρα, ὅτι οὔπω ἐλήλουθη ἡ ὥρα αὐτοῦ. Ἐκ τοῦ ἀκλοῦ δὲ πολλοὶ ἐπίστησαν εἰς αὐτόν, καὶ ἔλεγαν· Ὁ Χριστός, ὅταν ἔλθῃ, μὴ πλεόνας ἡμέᾳ ποιήσει ὧν οὗτος ἐποίησεν; Ἤκουσαν οἱ Φαρισαῖοι τοῦ ἀκλοῦ γαγγύζοντος περὶ αὐτοῦ ταῦτα. Καὶ ἀπέστειλαν οἱ ἀρχιερεῖς καὶ οἱ Φαρισαῖοι ὑπηρέτας ἵνα πιάσωσιν αὐτόν. Εἶπεν οὖν ὁ Ἰησοῦς· Ἔτε χρόνον μικρὸν μεθ᾽ ὑμῶν ἐμοί, καὶ ὑπάγω πρὸς τὸν ἔφενσόντα με. Ζητήσετε με, καὶ οὐκ εὑρήσετε με, καὶ ἅπου ἐμὴ ἐγώ, ὑμεῖς οὐ δύνασθε ἐλθεῖν. Εἶπαν οὖν οἱ Ἰουδαῖοι πρὸς ἑαυτοὺς· Ποῦ οὗτος μέλει πορευῦσθαι, ὅτι ἡμεῖς οὐκ εὑρήσαμεν αὐτόν; Μὴ εἰς τὴν διασπορὰν τῶν Ἑλλήνων μέλει πορευῦσθαι καὶ διδάσκειν τοὺς Ἑλλήνας; Τίς ἐστι ὁ λόγος οὗτος, ὃν εἶπεν, Ζητήσετε με, καὶ οὐκ εὑρήσετε με, καὶ ἅπου ἐμὴ ἐγώ, ὑμεῖς οὐ δύνασθε ἐλθεῖν; Ἐν δὲ τῇ ἐσχάτῃ ἡμέρᾳ τῇ μεγάλῃ τῆς εορτῆς ἑστήκε ὁ Ἰησοῦς καὶ ἔκραξεν λέγων· Ἐάν τις διψᾷ, ἐρχέσθω πρός με, καὶ πίνετο. Ὁ πιστεύων εἰς ἐμέ, καθὼς εἶπεν ἡ γραφή, ποταμοὶ ἐκ τῆς κοιλίας αὐτοῦ ῥύσουσιν ὕδατας ζῶντας. Τοῦτα δὲ εἶπεν περὶ τοῦ Πνεύματος, οὗ ἔμελλον λαμβάνειν οἱ πιστεύσαντες εἰς αὐτόν· οὔπο γὰρ ἦν Πνεῦμα, ὅτι Ἰησοῦς οὔπο ἐδοξάσθη. Ἐκ τοῦ ἀκλοῦ οὖν ἀκούσαντες τὸν λόγον τοῦτον ἔλεγαν ὅτι οὗτός ἐστιν ἀληθῶς ὁ προφήτης. Ἄλλοι ἔλεγαν· Οὗτός ἐστιν ὁ Χριστός. Οἱ δέ ἔλεγαν· Μὴ γὰρ ἐκ τῆς Γαλιλαίας ὁ Χριστὸς ἔρχεται; Οὐ καὶ γραφὴ εἶπεν ὅτι ἐκ τοῦ σπέρματος Δαυΐδ καὶ ἀπὸ Βηθλεὲμ τῆς κώμης ὅπου ἦν Δαυὶδ ἔρχεται ὁ Χριστός; Σχίσμα οὖν ἐγίνετο ἐν τῷ ἀκλῷ δι᾽ αὐτόν. Τινὲς δὲ ἤθελαν ἐξ αὐτῶν πιάσαι αὐτόν, ἀλλ᾽ οὐδεὶς ἔβαλεν ἐπ᾽ αὐτὸν τὰς χεῖρας. Ἦλθαν οὖν οἱ ὑπηρέται πρὸς τοὺς ἀρχιερεῖς καὶ Φαρισαίους, καὶ εἶπαν αὐτοῖς ἐκεῖνοι· Διατί οὐκ ἐγάγετε αὐτόν; Ἀπεκρίθησαν οἱ ὑπηρέται· Οὐδέποτε ἐλάλησεν οὗτος ἄνθρωπος. Ἀπεκρίθησαν οὖν αὐτοῖς οἱ Φαρισαῖοι· Μὴ καὶ ὑμεῖς πεπλάνησθε; Μὴ τις ἐκ τῶν ἀρχόντων ἐπίστευσεν εἰς αὐτὸν ἢ ἐκ τῶν Φαρισαίων; Ἀλλὰ ὁ ἀκλὸς οὗτος, ὁ μὴ γινώσκων τὸν νόμον, ἐπάρατοί εἰσιν. Λέγει Νικόδημος πρὸς αὐτούς, ὁ ἦλθων πρὸς αὐτὸν πρότερον, ἕς ὢν ἐξ αὐτῶν· Μὴ ὁ νόμος ἡμῶν κρίνει τὸν ἄνθρωπον ἐὰν μὴ ἀκούσῃ πρῶτον παρ᾽ αὐτοῦ καὶ γνῶ τι ποιεῖ; Ἀπεκρίθησαν καὶ εἶπαν αὐτῷ· Μὴ καὶ σὺ ἐκ τῆς Γαλιλαίας εἶ; Ἐρώνησον, καὶ ἴδε ὅτι ἐκ τῆς Γαλιλαίας προφήτης οὐκ ἐγείρεται. Καὶ ἐπορεύθησαν ἕκαστος εἰς τὸν οἶκον αὐτοῦ.